할렐루야, 오늘도 복된 날이 밝았습니다. 오늘은 찬송가 183장 묵상입니다. 빈들의 마른 풀같이 에스겔서 34장 26절에 내가 그들에게 복을 내리고 내산 사방에 복을 내리며 때를 따라 소낙비를 내리되 복된 소낙비를 내리리라. 아멘. 오늘 찬송가를 보면 빈들의 마른 풀같이 시들은 나의 영혼, 주님이 약속한 성령 간절히 기다리네. 우리의 갈급한 심령은 성령에 의해서 놀라운 힘을 얻게 됩니다. 감옥으로 메마른 땅에 단비를 내리시듯 성령의 단비를 부어 새 생명 주옵소서. 반가운 빗소리 들려 산천이 춤을 추네. 봄비로 내리는 성령 내게도 주옵소서. 철 따라 우르르 내려 초목이 무성하니 갈급한 내 심령 위에 성령을 부으소서. 참되신 사랑의 언약 어길 수 있사오랴. 오늘의 흡족한 은혜 주실 줄 믿습니다. 성령의 단비를 받게 되면 우리의 영이 새 생명을 얻습니다. 힘을 얻습니다. 오늘도 성령 충만하여 새 힘으로 승리하시기를 주님의 이름으로 간절히 축원합니다. 기도하시겠습니다. 사랑의 하나님 아버지, 오늘도 새날을 주셨사오니 성령의 단비로 우리를 영혼을 새롭게 하시고 우리의 영혼을 새 힘을 주셔서 오늘도 힘 있게 살아가는 우리들 되게 하여 주시옵소서. 오늘도 행하는 모든 범사가 복되어지며 지혜를 주셔서 성령의 지혜로 평탄한 길을 걸어갈 수 있는, 그리하여 하나님께 영광 올려드리는 우리 모두가 되게 하여 주시옵소서. 감사하고 예수님의 이름으로 기도드리옵나이다. 아멘.